กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ ทิดแดงคนไข้ รายการคุยไล่ข่าวทางช่องตามติดชีวิตอีสาน คือเก่าเหมือนเดิมนะครับ นำเอาข้อมูลแนวทาง หลายสำนักหลายอาจารย์เพิ่นเอื้อเฟื้อแบ่งปันมาเนาะนะครับ พ้อกันคลิปนี้ 10 นาฬิกา 55 นาที ของวันที่ 4 พฤศจิกายน 2568 สิพาพี่น้องมาเบิ่งข้อมูลแนวทางเลขดับตรงบนล่าง ตามสูตรของปู่สารคาม พี่น้องถามเข้ามาหลายๆ นะครับ ปู่เพิ่นแบ่งปันมาตั้งแต่เลขออกแล้วพุ้นละ ทิดแดงเพิ่นเพิ่งสิได้หยิบมาสู่เบิ่งซะเด้ เป็นการทำนายตัวเลข ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อ เอา เฮามาเริ่มต้นกันที่ดับล่างซะก่อนเนาะนะครับ ดับล่างงวดที่ผ่านมานี่ผ่านอยู่พี่น้องนะครับ 1 พฤศจิกายนเนาะ 87 ในนี่นี่บ่มี 87 พี่น้องผมนะครับ มีแต่ 85 นะครับ มา ถือว่าผ่านเด้อนะครับ สำหรับดับล่างเพิ่น เอางวดนี้ดับล่างนะครับ 16 พฤศจิกายนพี่น้องครับ 90 01 12 23 34 45 56 67 78 และ 89 นะครับ พี่น้องครับ ดับล่างตามสูตรเนาะนะครับ ก็เลยเอาเทียบใส่กัน พี่น้องว่าสิให้สิดีก็เทียบให้เบิ่งแหน่เด้อทิดแดงว่าซั่น มันจั่งเบิ่งง่ายว่าซั่น ก็เอา บัดทีนี้ทิดแดงก็สิพยายามเทียบนะครับ ใบใดที่มาที่เข้าหรือว่าที่ดับผ่านจั่งซี้ ทิดแดงจั่งสิเทียบเด้อพี่น้องเด้อ คันใบใดที่บ่มาบ่เข้านี่ก็ขออนุญาตบ่เทียบเนาะ เพราะว่าคันแม่นเอาเทียบซุใบซุใบนี่มันสิรกแหม แล้วมันสิแยกแยะยากจั่งซี้แหมพี่น้อง เอาเป็นว่าคันเข้านี่ทิดแดงจั่งสิเอามาเทียบเด้อนะครับ เพื่อความเบิ่งง่ายเด้ อันนี้เป็นดับล่างงวดที่ผ่านมากับงวดนี้พี่น้องผม บัดทีนี้ดับบนนะครับ พี่น้องครับ ดับบนงวดที่ผ่านมานี่หลุดเด้พี่น้องครับ 1 พฤศจิกายนเนาะ 98 ตรงๆ พี่น้องครับ 898 เนาะ งวดที่ผ่านมาสามตัว สองตัวนี่ก็ 98 นะครับ มี 98 ข้างบนนี่ดับหลุดนะครับ พี่น้องครับ เอาก็ธรรมดาละนะครับ บ่ว่าสิเป็นเลขเด่น หรือว่าสิเป็นเลขดับก็มีโอกาสหลุดได้นะครับ เอางวดนี้เพิ่นแบ่งปันมาจั่งซี้พี่น้อง 01 12 23 34 45 56 67 78 89 และ 90 นะครับ พี่น้องครับ งวดที่ผ่านมาอยู่หม่องนี่ล่ะ 98 เนาะนะครับ เพิ่นหลุด งวดนี้อยู่หม่องนี่ 90 นะครับ ถ้าเบิ่งว่าสิเป็นจั่งใดซะเนี่ยนะครับ เอาเทียบใส่กันนะครับ นี่ล่ะ เลขดับตรงบนล่างตามสูตรของปู่สารคาม ย้ำว่าเป็นการทำนายตัวเลขเด้อนะครับ พี่น้อง ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาลนะครับ จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง ขอบคุณพี่น้องสู่ผู้สู่คนหลายๆ นะครับ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ